ఫ్రెండ్స్, ఇది 1'nch ఆఫ్ సెట్ 45 degrees ఎల్బో అంటారు. ఇది వచ్చేసి 1'nch టీ మనం 3 sides వాటర్ లైన్ చేసుకోవచ్చు. దీంతో ఇది వచ్చేసి స్టెప్పర్ బెండ్. మనం ఏదైనా పైపులు అడ్డుగా ఉన్నప్పుడు దాని మీదకి వెళ్ళకుండా స్టెప్పర్ బెండ్ వేసుకోవచ్చు. ఇది వచ్చేసి 1'nch ఎల్బో వచ్చేసి మనం పైప్ జాయింట్ చేసుకోవడానికి 1'nch కప్లింగ్ వచ్చేసి 1'nch by 3/4 టీ. ఫ్రెండ్స్, ఇది వచ్చేసి గమ్ 1'nch సాల్వెంట్ ఆశీర్వాద్ కంపెనీ చాలా బాగుంటుంది. ఇది వచ్చేసి జే క్లాంపులు 1'nch క్లాంపులు. ఇది వచ్చేసి 1'nch డమ్మీ. మనం వాటర్ లైన్ అనేది కిందికి అవుట్ ఆఫ్ అయిపోయినప్పుడు కింద మనం డమ్మీ చేసుకోవచ్చు. దీని